Welcome to Listen and Learn Telugu, where you can learn Telugu through stories that are simple, engaging, and easy to follow. Let's get into the story. Once upon a time, in a small garden filled with colorful flowers and buzzing bees, there lived a tiny seed. ఒకానొకప్పుడు రంగురంగుల పువ్వులు మరియు తేనెటీగలతో నిండిన ఒక చిన్న తోటలో ఒక చిన్న విత్తనం ఉండేది. This seed was very small, smaller than your little fingernail. ఈ విత్తనం చాలా చిన్నది, మీ చిన్న గోరు కంటే కూడా చిన్నది. It felt a bit lonely under the big, open sky. పెద్ద, విశాలమైన ఆకాశం కింద అది కొంచెం ఒంటరిగా అనిపించింది. One sunny morning, a kind gardener came to the garden. ఒకరోజు ఎండ బాగా ఉన్న ఉదయం, ఒక దయగల తోటమాలి తోటకి వచ్చాడు. He wore a big hat and carried a watering can. అతను ఒక పెద్ద టోపీ ధరించి వాటరింగ్ క్యాన్ పట్టుకున్నాడు. He gently dug a small hole in the soft soil. అతను మెల్లగా మెత్తటి మట్టిలో ఒక చిన్న రంధ్రం తవ్వాడు. The little seed felt a bit scared but also curious. చిన్న విత్తనం కొంచెం భయపడింది కానీ ఆసక్తిగా కూడా ఉంది. The gardener carefully placed the little seed into the hole and covered it with soil. తోటమాలి ఆ చిన్న విత్తనాన్ని జాగ్రత్తగా ఆ రంధ్రంలో వేసి మట్టితో కప్పాడు. Rest now, little one, he whispered. You will grow into something beautiful. ఇప్పుడు విశ్రాంతి తీసుకో, చిన్న అని అతను గుసగుసలాడాడు. నువ్వు అందంగా ఎదుగుతావు. Days went by. రోజులు గడిచాయి. The sun shone warmly and the rain fell softly. సూర్యుడు వెచ్చగా ప్రకాశించాడు మరియు వర్షం మెల్లగా కురిసింది. The little seed felt a change inside. చిన్న విత్తనంలో ఒక మార్పు కనిపించింది. It started to push its tiny roots down into the earth. అది తన చిన్న వేర్లను భూమిలోకి నెట్టడం ప్రారంభించింది. Slowly, a little green sprout peeked out from the soil. నెమ్మదిగా ఒక చిన్న ఆకుపచ్చ మొలక మట్టి నుండి బయటకు వచ్చింది. The gardener saw the little sprout and smiled. తోటమాలి చిన్న మొలకను చూసి నవ్వాడు. He watered it every day and made sure it had enough sunlight. అతను ప్రతిరోజు దానికి నీళ్లు పోసి దానికి తగినంత సూర్యకాంతి వచ్చేలా చూసుకున్నాడు. The little sprout grew taller and stronger. చిన్న మొలక పొడవుగా మరియు బలంగా పెరిగింది. Soon, it had small green leaves. త్వరలోనే దానికి చిన్న ఆకుపచ్చ ఆకులు వచ్చాయి. Other plants in the garden also grew. తోటలోని ఇతర మొక్కలు కూడా పెరిగాయి. There were bright red roses, sunny yellow sunflowers, and pretty bluebells. అక్కడ ప్రకాశవంతమైన ఎర్ర గులాబీలు, పసుపు సన్ఫ్లవర్స్ మరియు అందమైన బ్లూబెల్స్ ఉన్నాయి. Akka the little plant felt happy to be among them. ఆ చిన్న మొక్క వాళ్ళ మధ్య ఉండటం సంతోషంగా అనిపించింది. One day, a little butterfly with orange wings landed on one of its leaves. ఒకరోజు నారింజ రంగు రెక్కలున్న ఒక చిన్న సీతాకోకచిలుక దాని ఆకుల్లో ఒకదానిపై వాలింది. Hello, said the butterfly. You are growing so well. హలో, అంది సీతాకోకచిలుక, నువ్వు చాలా బాగా పెరుగుతున్నావు. The little plant felt proud. చిన్న మొక్కకి గర్వంగా అనిపించింది. It had listened to the gardener and taken its time to grow. అది తోటమాలి మాట విని పెరగడానికి తన సమయం తీసుకుంది. It learned that good things take time and patience. మంచి పనులకు సమయం మరియు ఓపిక అవసరమని అది నేర్చుకుంది.
Sometimes, a strong wind would blow through the garden. కొన్నిసార్లు ఒక బలమైన గాలి తోట గుండా వీచేది. The taller plants would sway and bend, but the little plant held on tight to the ground. పొడవైన మొక్కలు ఊగిసలాడుతూ వంగుతాయి, కానీ చిన్న మొక్క నేలకు గట్టిగా పట్టుకుంది. It learned that being strong and holding on during tough times is important. కష్ట సమయాల్లో బలంగా ఉండటం మరియు పట్టుదల కలిగి ఉండటం ముఖ్యమని అది నేర్చుకుంది. One day, the gardener noticed some small brown bugs on the little plant's leaves. ఒకరోజు తోటమాలి చిన్న మొక్క ఆకులపై కొన్ని చిన్న గోధుమ రంగు పురుగులను గమనించాడు. He gently removed them with his fingers. అతను వాటిని తన వేళ్లతో మెల్లగా తొలగించాడు. Don't worry, he said. I will take care of you. చింతించకు అని అతను చెప్పాడు. నేను నిన్ను జాగ్రత్తగా చూసుకుంటాను. The little plant learned that it's okay to ask for help when you need it. అవసరమైనప్పుడు సహాయం అడగడం తప్పేమీ కాదని ఆ చిన్న మొక్క తెలుసుకుంది. As more time passed, the little plant grew even bigger. సమయం గడిచే కొద్దీ ఆ చిన్న మొక్క ఇంకా పెద్దదైంది. It started to grow small buds. దానికి చిన్న మొగ్గలు రావడం మొదలైంది. One sunny morning, the buds slowly opened, revealing beautiful, bright purple flowers. ఒక ఎండ ఉదయాన మొగ్గలు నెమ్మదిగా తెరుచుకుని అందమైన, ప్రకాశవంతమైన పర్పుల్ పువ్వులను బయటపెట్టాయి. The whole garden looked even more beautiful with the new colorful flowers. కొత్త, రంగురంగుల పూలతో తోట మొత్తం మరింత అందంగా కనిపించింది. Bees came to drink nectar, and butterflies fluttered around them. తేనెటీగలు తేనె త్రాగడానికి వచ్చాయి, మరియు సీతాకోకచిలుకలు వాటి చుట్టూ తిరిగాయి. The little seed, now a beautiful flowering plant, felt very happy. చిన్న విత్తనం, ఇప్పుడు ఒక అందమైన పూల మొక్క, చాలా సంతోషంగా ఉంది. It remembered the kind gardener who had planted it and taken care of it. దానిని నాటి, సంరక్షించిన దయగల తోటమాలిను అది గుర్తు చేసుకుంది. Now listen to the story in Telugu without subtitles. ఒకానొకప్పుడు రంగురంగుల పువ్వులు మరియు తేనెటీగలతో నిండిన ఒక చిన్న తోటలో ఒక చిన్న విత్తనం ఉండేది. ఈ విత్తనం చాలా చిన్నది, మీ చిన్న గోరు కంటే కూడా చిన్నది. పెద్ద, విశాలమైన ఆకాశం కింద అది కొంచెం ఒంటరిగా అనిపించింది. ఒకరోజు ఎండ బాగా ఉన్న ఉదయం, ఒక దయగల తోటమాలి తోటకి వచ్చాడు. అతను ఒక పెద్ద టోపీ ధరించి, వాటరింగ్ క్యాన్ పట్టుకున్నాడు. అతను మెల్లగా మెత్తటి మట్టిలో ఒక చిన్న రంధ్రం తవ్వాడు. చిన్న విత్తనం కొంచెం భయపడింది, కానీ ఆసక్తిగా కూడా ఉంది. తోటమాలి ఆ చిన్న విత్తనాన్ని జాగ్రత్తగా ఆ రంధ్రంలో వేసి మట్టితో కప్పాడు. ఇప్పుడు విశ్రాంతి తీసుకో, చిన్నా అని అతను గుసగుసలాడాడు. నువ్వు అందంగా ఎదుగుతావు. రోజులు గడిచాయి. సూర్యుడు వెచ్చగా ప్రకాశించాడు, మరియు వర్షం మెల్లగా కురిసింది. చిన్న విత్తనంలో ఒక మార్పు కనిపించింది. అది తన చిన్న వేర్లను భూమిలోకి నెట్టడం ప్రారంభించింది. నెమ్మదిగా ఒక చిన్న ఆకుపచ్చ మొలక మట్టి నుండి బయటకు వచ్చింది. తోటమాలి చిన్న మొలకను చూసి నవ్వాడు. అతను ప్రతిరోజూ దానికి నీళ్లు పోసి, దానికి తగినంత సూర్యకాంతి వచ్చేలా చూసుకున్నాడు. చిన్న మొలక పొడవుగా మరియు బలంగా పెరిగింది. త్వరలోనే దానికి చిన్న ఆకుపచ్చ ఆకులు వచ్చాయి. తోటలోని ఇతర మొక్కలు కూడా పెరిగాయి. అక్కడ ప్రకాశవంతమైన ఎర్ర గులాబీలు, పసుపు సన్ఫ్లవర్స్ మరియు అందమైన బ్లూబెల్స్ ఉన్నాయి. ఆ చిన్న మొక్క వాళ్ల మధ్య ఉండటం సంతోషంగా అనిపించింది.
ఒకరోజు నారింజ రంగు రెక్కలున్న ఒక చిన్న సీతాకోకచిలుక దాని ఆకుల్లో ఒకదానిపై వాలింది. హలో, అంది సీతాకోకచిలుక, నువ్వు చాలా బాగా పెరుగుతున్నావు. చిన్న మొక్కకి గర్వంగా అనిపించింది. అది తోటమాలి మాట విని పెరగడానికి తన సమయం తీసుకుంది. మంచి పనులకు సమయం మరియు ఓపిక అవసరమని అది నేర్చుకుంది. కొన్నిసార్లు ఒక బలమైన గాలి తోట గుండా వీచేది. పొడవైన మొక్కలు ఊగిసలాడుతూ వంగుతాయి, కానీ చిన్న మొక్క నేలకు గట్టిగా పట్టుకుంది. కష్ట సమయాల్లో బలంగా ఉండటం మరియు పట్టుదల కలిగి ఉండటం ముఖ్యమని అది నేర్చుకుంది. ఒకరోజు తోటమాలి చిన్న మొక్క ఆకులపై కొన్ని చిన్న గోధుమ రంగు పురుగులను గమనించాడు. అతను వాటిని తన వేళ్లతో మెల్లగా తొలగించాడు. చింతించకు అని అతను చెప్పాడు, నేను నిన్ను జాగ్రత్తగా చూసుకుంటాను. అవసరమైనప్పుడు సహాయం అడగడం తప్పేమీ కాదని ఆ చిన్న మొక్క తెలుసుకుంది. సమయం గడిచే కొద్దీ ఆ చిన్న మొక్క ఇంకా పెద్దదైంది. దానికి చిన్న మొగ్గలు రావడం మొదలైంది. ఒక ఎండ ఉదయాన మొగ్గలు నెమ్మదిగా తెరుచుకుని అందమైన, ప్రకాశవంతమైన పర్పుల్ పువ్వులను బయటపెట్టాయి. కొత్త, రంగురంగుల పూలతో తోట మొత్తం మరింత అందంగా కనిపించింది. తేనెటీగలు తేనె త్రాగడానికి వచ్చాయి, మరియు సీతాకోకచిలుకలు వాటి చుట్టూ తిరిగాయి. చిన్న విత్తనం ఇప్పుడు ఒక అందమైన పూల మొక్క చాలా సంతోషంగా ఉంది. దానిని నాటి సంరక్షించిన దయగల తోటమాలిను అది గుర్తు చేసుకుంది. Now, let's review the words used in this story. Tiny, చిన్న, gardener, తోటమాలి, scared, భయపడింది, beautiful, అందమైన, carefully, జాగ్రత్తగా, grow, పెరగడం, shine, ప్రకాశించు, sprout, విత్తనం, butterfly, సీతాకోకచిలుక, bees. తేనెటీగలు. Have you planted something and watched it grow? Share your experience in comments. Please like, share, and subscribe our channel for more learning.